గోదావరి ఎలక్ట్రోపతి మెడికల్ కాలేజ్ సోరేగావ్ ఇందులోని విద్యార్థులది గొప్ప విజయం గత 4 సంవత్సరాల నుండి జరుగుతున్న గెలుపు బాలేనగర్ పరిసరంలోని శివాజీ నగర్ భాగంలో చేశారు చెట్లు నాటే సంకల్పం చేపట్టిన మంచి కార్యం एमएलए प्रणीति शिंदे वीर नेतृत्व में पेट्रोल डीजल गैस धर पे विषय में संतकाल प्रणालिक धरल तग्गिंचाली अंटू चेसिन डिमांड शिरापूर ग्राम पंचायती हद्दीलो चिरुतपुलि तिरुगुतुन्नंदुवल्ल अक्कडि प्रजलकु अलर्ट गा उंडमनि सूचिंचारु గత 4-5 రోజుల నుండి శిరాపూర్ అకోలేకాటి కొండి ఈ ఒక పరిసరంలో చిరుతపులి తిరుగుతున్నందువల్ల ఆ భాగంలోని ప్రజలు ఎంతో భయభ్రాంతంకు గురయ్యారు అందువల్ల ఆ యొక్క చిరుతపులికి బందీ చేసేందుకు వన విభాగం అధికారులు కర్మచారులు రాత్రిని పగలు చేసి మరి ఆ చిరుతపులిని గాలిస్తూ ఉన్నారు మంగళవారం నాడు వేకబిజామున శిరాపూర్ శివారంలో ఆ చిరుతపులి ఒక లేగదూడపై దాడి చేసింది वन विभाग वारुतपुली ओक काली अड़ू बति मरी वाट फोटो तीसर आयुक्त चिरतपुली काली अड़ दल इकड़ चिरतपुली तिगत खचिमें अंदव अयभ्रांत तो कूड़न वातावरण एर्पड़ी ए क्षणा चिरतपुली दाड़ चेयचु अंदकनी प्रजलू अलर्ट उ अंटू वन विभाग वेपर वो रात्रि ओक गस्ती पेंचारु రాత్రి సమయంలో ఎవరు ఇంటి బయటకు వెళ్ళకూడదు ఇంటి బయట పడుకోకూడదు బయట పడితే గనక చేతిలో కర్ర తీసుకొని బ్యాటరీ వెంట తీసుకొని బయట పడాలి చిన్న పిల్లలకు బయట ఆడుకోవడానికి విడువకూడదు అలాగే గేదలు మేకలు లేగదూడలు ఈ పశువులను కొట్టంలో బంధించాలి వాటి కేర్ తీసుకోవాలి అంటూ వన విభాగం వారు తెలిపారు తొందరలోనే ఈ చిరుతపులిని పట్టుకోవడం జరుగును అందుకోసం వన విభాగం వారు ప్రయత్నం చేస్తున్నారు అని వన విభాగం తెలిపింది పరిసరమదే దుష్ట సదృశ వన్యప్రాణ్యాచ అస్తిత్వ అడవున आलेले आहे तरी सर्व ग्रामस्थांना सूचना देण्यात येते की बाहेर कोणी झोपू नये लहान मुलांना बाहेर सोडू नये तसेच लहान प्राणी वा शेळी किंवा एखादे लहान वासरे आत मध्ये बांधावे सदर तुमच्या पाळीव प्राण्यांना गोठ्यामध्ये किंवा कुंपणामध्ये आत बांधावे रात्री बाहेर येत असताना बॅटरी तसेच हातामध्ये काठी घेऊन आवश्यक काम असेल तरच बाहेर पडावे अन्यथा रात्री शक्यतो कोणी बाहेर पडू नये बाळी परिसरांलोनी शिवाजी नगर भागंलो चेट्लु नाटे संकल्पाने తీసుకోవడం జరిగింది केळगाव इकड़ शिवाजी नगर इकड़ी सोलापूर महानगर पालिका वारी 43 एकराल स्थलम अलागे पड़िबुंदी अयिते आ चोट चेट्लु नाटे संकल्पानी नगर सेवक आनंद चंदन स्वे मरियु वारी सहकारुलु तीसुकुन्नारु मंगलवारं नाडु ई परिसरान्नि वारु संदर्शिंचारु ई परिसरान्नि संदर्शिंचेंदुकु प्रिसिजन समूहं योक्क सर्वे सर्वा यतिन शहा मनपा उपायुक्तुलु धनराज पांडे मरियु नगर सेवक आनंद चंदन स्वे వీరంతా వచ్చారు స్మార్ట్ సిటీ పర్యావరణ ప్రేమికుల కోసం ఇది ఒక పర్యటన స్థలం కావాలి దానికి ఎలాంటి సహకారం అంటినా సరే నేను చేస్తాను అంటూ ప్రిసిజన్ సమూహం యొక్క ఎతిన్ షహా వీరు అన్నారు పండే సాయబనియ స్థానితయా जे माहित नव्हतं एक पर्यटन स्थान आहे सोलापूरच्या 7 किलोमीटर जवळ हे बघून आज खूप आनंद झाला खूप काही करण्यासारखं आहे मला असं वाटतं की योग्य लोकांच्या हातात आहे पांडे साहेब आणि दादा ह्याचा खूपच विकास करतील आणि पुढच्या काही वर्षांमध्ये इथं एक सुंदर सोलापूरमध्ये एक स्थळ होईल हे सोलापूरकरांसाठी खूप फायदेशीर होईल या निमित्तानं खूप खूप शुभेच्छा आमच्याकडे जो काही हातभार लागता येईल तो मी नक्कीच लावू वसुंधरा अभियान अंतर्गतंगा 43 एकराल ई ओक स्थलंपै एंतो पेद्द प्रमाणंलो చెట్లు నాటి ఆ స్థలం చుట్టు సంరక్షణ గోడ కట్టబడును అలా చేస్తే అతిక్రమణ చేయడానికి ఎవరికీ వీలు కాదు ఈ చోట సుందరమైన అభయారణ్యం చేసేది మా యొక్క సంకల్పం ఉంది దాని కోసం ఎంత నిధి అయినా సరే తేడానికి మేము ప్రయత్నం చేస్తాం అంటూ వివరణ ఆనంద చందన్ శివే వీరు ఇచ్చారు సోలాపూర్ శహరమద్ల
बाळे परिसर हद्दवाड भागातल्या या भागामध्ये ज्या पद्धतीनं आरक्षित अनेक जमीन आहेत त्या तसेच केगावच्या लगत असणारे शिवाजीनगर गटामध्ये महानगरपालिकेची 43 एकर पर्यटनासाठी या ठिकाणी पिकनिक स्पॉटसाठी आरक्षित असणाऱ्या जमिनीवर या भागाचा नगरसेवक म्हणून मी आणि गणेश पुजारी ज्योती बंगुंडे आमच्या फंडातून निधी उपलब्ध करून देऊन या जागेवर 20,000 झाडं लावण्याचा मानस या ठिकाणी आम्ही केलेला आहे। तर आज सोलापूर शहरातले उद्योजक प्रिसिजन कंपनीचे समूहाचे प्रमुख यतीन शाह साहेब, सोलापूर महानगरपालिकेचे उपायुक्त पांडेसाहेब, त्याचबरोबर उद्योजक प्रल्हाद काशीद, अनेक महापालिकेचे अधिकारी, नगर अभियंता कारंजे साहेब यांच्या उपस्थितीमध्ये पाहणी करण्यात आली। सोलापूर सिटी वैभवంలో పర్యావరణ ప్రేమికుల కోసం ఈ చోట పర్యటన క్షేత్రం నిర్మాణం అవును అంటూ కూడా ఇక్కడ చెప్పడం జరిగింది। రామగోబాయి రామయ్య బుల్లా ఈ ఒక బాలక మందిర్ మరియు ప్రాథమిక పాఠశాలలోని విద్యార్థులకు ధాన్యం పంపిణీ చేశారు। గత 18 నెలల నుండి కరోనా వలన విద్యార్థులు పాఠశాల వైపుకు వెళ్ళనే లేదు, కానీ పాఠాలు మాత్రం ఆన్లైన్ పద్ధతిలో దిద్దుతూ ఉన్నారు। రాజ్య శాసనం వారు సూచించిన మార్గదర్శకం నుసారం వారు ఆన్లైన్ పద్ధతితో పాఠాలు దిద్దుతూనే ఉన్నారు, కానీ ఈ సమయంలో విద్యార్థులకు అందే శాలేయ పోషణ ఆహారం అంతర్గతంగా ఆ ధాన్యం యొక్క సరఫరా జరగనే లేదు। కరోనా ప్రస్తుతం తగ్గుముఖం పడుతూ ఉంది, అందుకని నియమాలు కొంత శిథిలం అవుతున్నాయి। ఈ సందర్భంలో రాజ్య ప్రభుత్వం వారి నుండి సౌకర్యం కూడా అందుతూ ఉంది। కరోనా మహమ్మారి వలన పాఠశాలలు బంద్ ఉన్నప్పటికీ వారి పాఠాలు దిద్దుకునే ప్రయత్నాలు కొనసాగుతూనే ఉన్నాయి, శిక్షణ పొందుతూనే ఉన్నారు ఆన్లైన్ ద్వారా। అయితే శాసనం వారి నుండి శాలేయ పోషణ ఆహారం అంతర్గతంగా పాఠశాల వారికి ధాన్యం పంపిణీ చేస్తూ ఉన్నారు। ఈ ధాన్యం పంపిణీ ప్రస్తుతం పాఠశాల వ్యవస్థాపన వారి నుండి కొనసాగుతూ ఉంది। దత్తనగర్ ఇక్కడి రామబాబాయి రామయ్య బుర్లా బాలక్ మందిర్ మరియు ప్రాథమిక పాఠశాల వారి తరఫున ఆ యొక్క పాఠశాలలో శిక్షణ పొందుతున్న విద్యార్థులకు మరియు వారి తల్లిదండ్రులకు పిలిచి ధాన్యం సరఫరా చేయబడింది। ఈ ధాన్యం పంపిణీ చేసే సమయంలో పాఠశాల యొక్క ముఖ్యాధ్యాపిక మంజుళ అంబదాస్ కుడ్క్యాల్ వీరి మార్గదర్శకత్వంలో చేశారు। ఈవేళ సహశిక్షిక తథా మాజీ నగర సేవిక విజయతాయి వడ్డేపల్లి గాయత్రి సూర వీరితో పాటు ఉపాధ్యాయులు కర్మచారులు వీరంతా హాజరయ్యారు। సోలాపూర్కు వరదాయినిగా నిలిచిన ఉజిని డ్యాం నీటి మట్టం ప్రస్తుతం పెరుగుతూ ఉంది। సోలాపూర్కు వరదాయినిగా ఉన్న ఉజిని జలాశయంలో ఆ యొక్క నీటి మట్టం మెల్లమెల్లగా పెరుగుతూ ఉంది। బుధవారం నాడు పొద్దున 6 గంటల వరకు ఉజిని డ్యాంలోని నీటి మట్టం 56.30 ఇంతవరకు అయ్యింది। ప్రస్తుతం ఉజిని డ్యాం మరియు ఆ యొక్క క్షేత్రంలో వర్షం ఆగింది। పూణే, ముంబై, పింప్రి చిన్స్వర్డ్ ఈ భాగాల్లో వర్షం జోరుగా కురిసినందుకు ఉజినిలోని నీటి మట్టం తరచూ పెరుగుతూ ఉంటుంది। అయితే గత 5-6 రోజుల నుండి వర్షం ఆగినందువల్ల ఆ యొక్క నీటి ప్రవాహం తగ్గింది। బుధవారం నాడు పొద్దున 6 గంటల వరకు ఉజిని డ్యాంలోని నీటి మట్టం 494.65 మీటర్ల వరకు ఉంది। డ్యాంలో 93.83% వరకు నీటి యొక్క టిఎంసి ఉంది। అయితే డ్యాంలో 31.24% వరకు నీరు ఉపలబ్ధం ఉంది। ఉజిని డ్యాంలో డౌన్ నుండి 5760 క్యూసెక్స్, అయితే వీర్ డ్యాం నుండి ఉజినిలో 800 క్యూసెక్స్ విసర్గం కొనసాగుతూ ఉంది। रुग्णसेवेचा ध्यास मनात घेऊन सोलापुरात नव्याने सुरू झालेले मितांशु हॉस्पिटल, स्त्रीरोग व प्रसूतीशास्त्र, बालरोग, नेत्ररोग, सर्जरी, वंध्यत्व निवारण अशा अनेक विभागांनी तसेच एक्सरे, सोनोग्राफी आणि इतर अद्ययावत सोयी सुविधांनी सुसज्ज या हॉस्पिटल मध्ये उपलब्ध आहेत सर्व प्रकारच्या नेत्र रोगांवर तसेच लहान मुलांच्या डोळ्यांच्या आजारांवर योग्य निदान आणि अचूक उपचार। जनरल सर्जरी आणि दुर्बिणीद्वारे केल्या जाणाऱ्या शस्त्रक्रिया,
गर्भाशयाच्या आजारांवरील इलाज आणि शस्त्रक्रिया, नॉर्मल डिलिव्हरी आणि सिझेरियन ऑपरेशनची सोय, शासन मान्यता प्राप्त गर्भपात केंद्र आणि कुटुंब नियोजन शस्त्रक्रिया, लठ्ठपणा कमी करण्यासाठी विशेष उपचार, सोलापुरातील प्रतिदयश डॉक्टर मंजुनाथ आणि डॉक्टर लता पाटील व अनेक तज्ञ डॉक्टरांची सेवा, मितांशु हॉस्पिटल प्लॉट नंबर 261 5 6 पेठ अशोक चौक स्टेट बँकेच्या मागे सोलापूर, मोबाईल 93 70 18 15 55। स्टार गादी अँड फर्निचर वर्क्स घरातील सौंदर्यात भर घालणारे कपाट, टीव्ही शोकेस कपाट, टीपाई, बेड, झोला, सोफा कपाट, ड्रेसिंग टेबल, दिवाण, ऑफिस टेबल, कॉम्प्युटर कपाट, पलंगच्या विविध व्हरायटी, लोखंडी आणि लाकडाच्या मनमोहक डिझाईन मध्ये तयार आणि ऑर्डर प्रमाणे योग्य किमतीत होलसेल आणि रिटेल मध्ये उपलब्ध। आपल्या मनपसंद 4x6 च्या कापूस गाद्या, उशी आणि स्पंज गाद्या खरेदी करा। सतरंजी, ब्लँकेट, दुल्हन सेट, बेडशीट, चादरीच्या विविध व्हरायटीचा भरपूर स्टॉक, याशिवाय ब्रॉस चेअर, ऑफिस कॉम्प्युटर आणि प्लास्टिक चेअरच्या विविध व्हरायटी। खरेदीवर मिळवा चक्क 10% डिस्काउंट आणि घरपोच डिलिव्हरी। स्टार गादी अँड फर्निचर वर्क्स। प्रोप्रायटर दाऊद नदा, मोबाईल नंबर 88 30 89 54 96 व 98 90 44 15 31। पत्ता प्लॉट नंबर 13 धर्मानगर अक्कलकोट रोड नवीन विडिगर कुल कॉर्नर कुंभारी टोल नाका जवळ सोलापूर। गुरुमौली इलेक्ट्रॉनिक्स अँड टेलिकॉम गेल्या 30 वर्षापासून इलेक्ट्रॉनिक क्षेत्राचे अनुभव असलेले पूर्व भागातील गुरुमौली इलेक्ट्रॉनिक्स अँड टेलिकॉम आमच्या येथे CCTV सिस्टीम, इंटरकॉम सिस्टीम, इलेक्ट्रॉनिक सिक्युरिटी, अलार्म सिस्टीम, कम्प्युटर पेरिफेरल्स, इन्व्हर्टर बॅटरी सिस्टीम, CCTV केबल आणि ॲक्सेसरीज मिळण्याचे सोलापुरातील पूर्व भागातले भव्य वातानुकूलित दालन गुरुमौली इलेक्ट्रॉनिक्स अँड टेलिकॉम। तसेच सुरक्षिततेसाठी व्हिडिओ डोअर फोन्स, आग विझवण्यासाठी फायर एक्सटिंग्विशर बॉल उपलब्ध। आता पैशांची चिंता नको, विविध नामांकित कंपन्यांचे वस्तूंच्या खरेदीसाठी बजाज फायनान्सचीही सोय, नोट काउंटिंग मशीन, बिलिंग मशीन, बायोमेट्रिक अटेंडन्स सिस्टीम आता फक्त गुरुमौलीमध्येच उपलब्ध। ग्राहकांच्या सेवेसाठी सर्व्हिस सेंटरचीही सोय। आता त्वरा करा, एकदा अवश्य भेट द्या आणि खरेदी करा योग्य दरात। आमचा पत्ता गुरुमौली इलेक्ट्रॉनिक्स अँड टेलिकॉम, 1268 दाजी पेठ, श्रीराम मंदिराजवळ सोलापूर। वेबसाईट www.gurumaulitelecom.com। संपर्क सुनील अडकी, मोबाईल नंबर 9326 1668 68, फोन नंबर 0217 272 6068। ఎమ్మెల్యే ప్రణతి షిందేవీ నేతృత్వంలో పెట్రోల్, గ్యాస్, డీజిల్ ఈ యొక్క ధర పెరిగింపు విషయంలో సంతకాల ప్రణాళికను ఏర్పాటు చేశారు। ఎమ్మెల్యే ప్రణతి షిందేవీ నేతృత్వంలో పెట్రోల్, డీజిల్, గ్యాస్ సిలిండర్ యొక్క ధరల పెరిగింపులో సోలాపూర్ కాంగ్రెస్ సేవాదల్ యంగ్ బ్రిగేడ్ దక్షిణ సోలాపూర్ వారి తరఫున సాత్రస్థా పరిసరంలోని సజ్జాద్ హుసేన్ పెట్రోల్ పంప్ ఇక్కడ సంతకాల ప్రణాళికను ఏర్పాటు చేశారు। సోలాపూర్ కాంగ్రెస్ సేవాదల్ యంగ్ బ్రిగేడ్ దక్షిణ సోలాపూర్ వారి తరఫున పెట్రోల్, డీజిల్ మరియు గ్యాస్ ధర పెరిగింపు విషయంలో అలాగే ఇతర ధర పెరిగింపు విషయంలో మహారాష్ట్ర ప్రదేశ్ కాంగ్రెస్ కార్యాధ్యక్ష ఎమ్మెల్యే ప్రణతి షిందే వీరి నేతృత్వంలో మహారాష్ట్ర ప్రదేశ్ అధ్యక్ష కాంగ్రెస్ సేవా యంగ్ బ్రిగేడ్ సుదీప్ సాకోతే వీరి మార్గదర్శకత్వంలో ఈ కార్యం చేపట్టి మోదీ ప్రభుత్వం విరోధంలో ఆందోళన చేశారు। ఈ సమయంలో సేవాదల్ యంగ్ బ్రిగేడ్ దక్షిణ సోలాపూర్ యొక్క ఉపాధ్యక్షులు ఇర్ఫాన్ షేక్ వీరు మోదీ ప్రభుత్వం విరోధంలో ఈ సంతకాల ముహిం ఏర్పాటు చేసినట్టు తెలిపారు।
2013 के पहले के जो पेट्रोल के डीजल के दाम थे और अभी के जो पेट्रोल के डीजल के दाम है वो 107 के ऊपर पार है, 107 के आगे। लेकिन अब हमारी कांग्रेस की सरकार थी, कांग्रेस की सरकार में पेट्रोल 62 रुपये लीटर पेट्रोल था और गैस का सिलेंडर 350 रुपये लीटर था। आज भाजपा के सरकार में पेट्रोल 107 के आगे जा रहा है, 108 और कितना बड़ा, कितना जनता को लूटेगी ये सरकार कुछ पता नहीं। ये सरकार का जाहिर निषेध करते हैं हम। प्रस्तुतम धर పెరుగుతున్నందువల్ల ప్రజలు ఎంతో విసుకెద్దారు, వారికి ఎన్నో ఇబ్బందులు ఏర్పడుతూ ఉన్నాయి. అయితే ప్రధాని నరేంద్ర మోదీ వీరు ఈ విషయంపై లక్ష్యాన్ని కేంద్రీకరించి ఆ ధరలు తగ్గేలా చూడాలి అంటూ కాంగ్రెస్ సేవాదల్ యంగ్ బ్రిగేడ్ మహిళా అధ్యక్ష మీనాక్షి బల్తాపూర్ వీరు చెప్పారు. गोरगरीब लोकांना पेट्रोल डिझेल किंवा गॅस ह्याच्यासाठी खूप ताणतंगी व्हायला लागले, त्याच्याबद्दल सरकारने थोडं विचार करायला पाहिजे. गरीब लोकांसाठी काहीतरी तरी एक रस्ता काढायला पाहिजे. लोकांनी हा गरिबी आणि करोनामुळे स्वतः आत्महत्या करून घेण्याची परिस्थिती आलेली आहे. या परिस्थितीसाठी प्लीज मोदीजी तुम्हाला रिक्वेस्ट करते, काहीतरी याच्यामध्ये तुम्ही मार्ग काढा. तुमचं फॅमिली नाही पण बाकी लोकांची फॅमिली आहे, गरीब लोकांची फॅमिली आहे, भांडे कपडे धुणाऱ्यांची फॅमिली आहे, त्यांचा थोडा विचार करा. गोदावरी इलेक्ट्रोपॅथी मेडिकल कॉलेज सोरेगाव इंद्रोने विद्यार्थ्यांनी गोप्प विजयानी संपादించుకున్నారు. सोलापूर इकडे गोदावरी इलेक्ट्रोपॅथी मेडिकल कॉलेज सोरेगाव विजापूर रोड सोलापूर गोदावरी कॉलेज యొక్క BEMS ఈ విషయంలో 4వ సంవత్సరం కూడా మొదటి బ్యాచ్ ఎంతో విజయవంతంగా 100% వరకు రిజల్ట్లు వచ్చాయి. ఆ యొక్క విద్యార్థులు ఎంతో విజయవంతంగా ఇక్కడ ఉత్తీర్ణులు అయ్యారు. 2020-2021 ఈ శైక్షణిక సంవత్సరపు యొక్క రిజల్ట్ 100% వరకు ప్రకటించడం జరిగింది. కాలేజ్ యొక్క సంస్థాపక అధ్యక్షులు డాక్టర్ సంతోష్ రాఠోడ్ వీరు చేసిన మార్గదర్శకత్వంలో మొదటి బ్యాచ్ ఎంతో విజయవంతంగా నిలిచింది. వారికి 100% వరకు రిజల్ట్ వచ్చింది. ఈ సమయంలో కాలేజ్ యొక్క ప్రిన్సిపల్ డాక్టర్ శ్రీకాంత్ దేశ్ముఖ్, వైస్ ప్రిన్సిపల్ డాక్టర్ దీపక్ పొద్దార్, డాక్టర్ మహేష్ మానే, డాక్టర్ సౌ యోగిత మానే, అడ్వకేట్ ప్రాధ్యాపక అనిల్ జాదవ్ వీరంతా విద్యార్థులకు ఈ సమయంలో శుభాకాంక్షలను అందించారు. కరోనా మహమ్మారి జగత్ వ్యాప్తంగా ప్రసరించుకుపోయింది, అందుకోసం డాక్టర్ల కొరత ఏర్పడింది. పూణే ఇక్కడి సాయి ఎలక్ట్రోపాథీ మెడికల్ కాలేజ్ సోమాటనే ఫటా ఓల్డ్ పూణే ముంబై హైవే తళేగావ్ పూణే ఇక్కడ ఈ కాలేజ్ను మొదలుపెట్టారు. అయితే విద్యార్థులు ఈ అవకాశాన్ని వదలకూడదు, అడ్మిషన్ తీసుకొని వారి భవితవ్యం చక్కపరచుకోవాలి అంటూ ఈ యొక్క విషయాన్ని విలేకరి పరిషత్లో డాక్టర్ సంతోష్ రాఠోడ్ వీరు వివరించారు. महाराष्ट्र मध्ये आणि महाराष्ट्र 9/3/2019 ला महाराष्ट्र शासनाने समिती स्थापन केलेली याला रिकमेंड करण्यासाठी. అలాగే 2021-2022 ఈ సంవత్సరంలో శైక్షణిక సంవత్సరంలో ఏ విద్యార్థులైతే 12వ తరగతి సైన్స్లో ఉత్తీర్ణులయ్యారో వారు రుగ్ణసేవ చేసే అవకాశం వదులుకోకూడదు. రుగ్ణసేవ ఇది ఈశ సేవ అని భావించి సమాజం యొక్క సేవ చేసే అవకాశం వారికి దక్కును. అందుకని గోదావరి ఎలక్ట్రోపాథీ మెడికల్ కాలేజ్లో మరియు పూణే ఇక్కడి సాయి ఎలక్ట్రోపాథీ మెడికల్ కాలేజ్లో ప్రవేశం తీసుకుని తమ యొక్క భవితవ్యాన్ని ఉజ్వలం చేసుకోవాలి అంటూ ఇక్కడ చెప్పారు. ఈ విలేకరి సమావేశంలో డాక్టర్ శ్రీకాంత్ దేశ్ముఖ్, ప్రాధ్యాపక అనిల్ జాదవ్ మొదలగు వారు పాల్గొన్నారు. స్వాభిమాని శేత్కరి సంఘటన వారు పంట బీమా కంపెనీ విరోధంలో ఆందోళన చేపట్టారు. 2020-2021 సంవత్సరంలో ఖరీఫ్ హంగామాలోని పంట పొలాలది రైతులు బీమా తీశారు.
అయితే ఈ యొక్క హంగామాలో అతివృష్టి వలన రైతుల పంట పొలాలది ఎంతో నష్టం వాటిల్లింది. అయితే ఈ విషయంలో ఆ బీమా కంపెనీ అధికారులు పంట పొలాలను సందర్శించి పంచనామా కూడా చేశారు. కానీ బీమా కంపెనీ వారు రైతులకు ఈ పంట పొలాల బీమా నష్టపరిహారాన్ని అందించలేదు. అయితే రైతులకు ఈ యొక్క బీమా దొరకాలి అంటూ ఒక సంవత్సరం నుండి స్వాభిమాని శేత్కరి సంఘటన వారి తరఫున ఈ విషయంపై వెంబడిస్తూ ఉన్నారు. ఎన్నోసార్లు పంట బీమా కంపెనీలకు అర్జీ చేసి కూడా ఈ విషయంపై నిర్లక్ష్యమే జరిగింది. అందుకని ఈ విషయం మేరకు స్వాభిమాని శేత్కరి సంఘటన వారి తరఫున జిల్లాధికారి కార్యాలయం ఎదురుగా ఉన్న పూనం గేట్ ఇక్కడ ఆందోళన చేపట్టి జిల్లాధికారి వీరికి నివేదన అందించడం జరిగింది. ఈ సమయంలో శివాజీ పాటిల్, విజయ రణదివే, ధనంజయ్, పప్పు పాటిల్, కాప్సే, శరద్ ధాలేకర్ మొదలగు రైతులు ఇక్కడ హాజరైనారు. తొందరలోనే జిల్లాధికారి గారు ఈ విషయంపై లక్ష్యాన్ని కేంద్రీకరించి వారికి అంటేనే రైతులకు నష్టపరిహారాన్ని అందించాలి లేదా మేము ఇంకా తీవ్రమైన ఆందోళన చేస్తాం అంటూ ఈ పిలుపును స్వాభిమాని శేత్కరి సంఘటన యొక్క యువ అధ్యక్షులు విజయ్ రణదివే వీరు ఇచ్చారు. बहत्तर तासाच्या आत ॲप करून कंपन्याला नुकसान झाल्याचं कळवलं. कृषी अधीक्षकांनी, अधिकाऱ्यांनी, कृषी सेवकांनी त्या ठिकाणी पंचनामे केले, परंतु पीक विमा कंपन्यांनी शेतकऱ्यांना त्या ठिकाणी नुकसान भरपाई दिलेली नाही. आज जवळजवळ एक वर्ष होत आलेलं आहे. कंपन्या कृषी कार्यालय उडाउडूची उत्तर देत आहेत. कृषी कार्यालय त्या ठिकाणी सांगते कंपन्याकडे जावा, कंपनी सांगता आमच्याकडे पंचनामे आलेले नाहीत अशी उडाउडूची उत्तर देऊन या ठिकाणी शेतकऱ्यांना वेठीस धरण्याचं काम केलेलं आहे. शेतकऱ्यांची फसवणूक या ठिकाणी केलेली आहे. पीक विम्याच्या नावाखाली या ठिकाणी जिल्ह्यातून शेकडो कोटी रुपये या ठिकाणी जमा झाले पीक विम्याचा हप्ता म्हणून. राज्य सरकार फक्त विम्याची रक्कम गोळा करते. केंद्र सरकार आपल्याच काही कॉर्पोरेट कंपन्यांच्या उद्योगपतींना मोठ्या करण्यासाठी या पीक विम्याचा खेळ केला जातोय. शेतकऱ्यांना या पीक विमा कंपनीने फसवण्याचा हा राजरोसपणे खेळ चालू आहे. గోదావరి ఎలక్ట్రోపాథీ మెడికల్ కాలేజ్ సోరేగావ్ ఇందులోని విద్యార్థులది గొప్ప విజయం. గత 4 సంవత్సరాల నుండి జరుగుతున్న గెలుపు. బాలేనగర్ పరిసరంలోని శివాజీ నగర్ భాగంలో చేశారు చెట్లు నాటే సంకల్పం, చేపట్టిన మంచి కార్యం. ఎమ్మెల్యే ప్రణితి షిందే వీరి నేతృత్వంలో పెట్రోల్, డీజిల్, గ్యాస్ ధర పెరిగింపు విషయంలో సంతకాల ప్రణాళిక, ధరలు తగ్గించాలి అంటూ చేసిన డిమాండ్. ఈ వార్తలు ఇంతటితో సమాప్తం. మళ్ళీ కలుసుకుందాం. అంతవరకు చూస్తూనే ఉండండి స్వరాంజలి తెలుగు ఛానల్.